이거 40만 원. 진짜? 팔아. 봐봐 안 해 그러면. 이것만 썼으면 내가 말을 안 해. 이것도 썼으니까 문제라는 거. 이것도 썼으니까. 제발 이거 장갑 좀 끼고 만져. 너무 힘쓰는 거 아니야? 어? 너무 힘쓰는 거 아니야? 아이 왜 또 힘을 써. 기본이지 자기야. 좋아? 좋아. 잠깐만 나 이거 난로 좀 갖고 올게. 이거만 해놓은 거고 난로랑 설치할 수 있겠냐고. 설치? 어. 아 뭐 설치를 야, 이거 장갑 왜? 끼고 앉아야 돼. 왜? 이거 난로 이거 그을림 생겨. 지문 자국 생겨. 장난하나? 뭐 하는 거야? 떨어지겠어. 떨어지면 어떡하려고 그루 구경을 해. 지금 저희가 이제 화목 난로를 이제 마지막 날 세팅을 하려고 지금 나와 있어요. 기존에 있던 그 난로가 있는데 이 장박지에는 새로운 난로를 좀 세팅을 하려고 가지고 왔거든요. 가만. 아, 너 왜 이렇게 카메라 욕심이 많은 거야? 미치겠네. 파빌라라는 브랜드의 파빌라 화목 난로예요. 여러분들한테 어떤 난로인지 보여드리려고 캠빌 3베이 에어 텐트에 요 화목 난로를 지금 설치를 할 겁니다. 이건 뭐야? 이거는 이제 난로 받침대 겸 받침대. 테이블. 이 3베이는 홀잭이 위에 있는데 여기 플라이에 홀잭이 안 뚫려 있기 때문에 저희가 위로는 안 하고 여기 이제 앞쪽으로 뺄 거거든요. 다행히 지퍼가 있어서 이게 된다, 그지? 네, 여기다가 구멍 만들어 놨어. 그래, 가자. 일단 이 난로 테이블부터 설치를 해야 돼. 칭하는 거. 뭐야? 왜? 여기 장갑 들어 있었어. 뭐야? 장갑이 구성품에 있었네. 구성품에 장갑이 들어 있어. 장갑이. 이 손잡이를 잡고 다리를 이렇게 펴주라고. 여기에 손 끼면 다치니까 여기 난로가 이제 이쯤에 여기 IGT예요. IGT. 다 여기 다 맞아요. 이렇게. 그래서 이제 IGT 호환되는 거 뭐 이제 뭐 그 뭐야 불판 같은 거나 이런 거 놓을 때도 쓸 수 있는 다용도 테이블입니다. 그래가지고 여기에 여러분들 지금 제가 오늘 난로 세팅을 하는데 이번 장박을 할 때 절대 돈을 많이 쓰지 말라 그랬어요. 이게 지금 구조상 강제 배기를 하면 안 되는 상황이 왔는데 미미님이 일단은 무서워가지고 하고 싶지 않다. 강제 배기가 좀 비싸거든요. 그래서 그 비싼 거라서 사지 말라 그랬는데 일단은 강제 배기를 몰래 샀거든요. 제가 좀 이따가 미미님한테 조금 혼날 수도 있어요. 네. 강제 배기는 제가 산 거는 아직 안 꺼냈거든요. 정색할까봐. 그 애기 낳고서 이제 저희가 이제 트레일러도 사고 막 해가지고 이제 미미님이 캠핑 장비에 돈을 못 쓰게 하거든요. 근데 어떻게 하겠어요. 장박지에다가 제가 이제 그거 강제 배기를 해야만 되는 상황이니까 오늘 좀 혼날 수도 있습니다. 제가. 네. 화목난로 설치는 솔직히 그렇게 어려운 게 아니에요. 여기 또 들어있다. 뭐? 난로 안에도. 아. 이렇게 난로에 가방이 들어있으니까 좋네. 나 옛날에 그 가방 사왔을 때 30만 원, 25만 원 주고 샀는데 가방. 그러니까 가방만 어떻게 25만 원이야? 말도 안 돼. 여보도 이거 장갑 껴. 이건 일단 별이 만져야 되니까 만지지 마. 오늘의 영상은 내가 집도 할게. 여보? 많이 하세요. 뭐야? 집도 많이 하세요. 뭐 하나 너무 이쁘다, 그치? 귀엽지? 어. 손잡이가. 이거 뭐 여기 이게 손잡이 이렇게 해서 이거 IGT 딱 맞는 거네. 딱 걸치는 거구나. 여기 IGT 여기다 딱 걸쳐지는 거네. 빼보. 빼면 80파이 하나 두 개랑 75파이 하나가 레듀사야. 레듀사가 뭐야? 레듀사라는 거는 75랑 80을 이렇게 이걸로 연결해 주는 거야. 80짜리에다가 70을 낄 수 있게. 자, 기본 구성품으로는 이렇게 앙증맞은 요 화목난로 장갑. 지금 설명서가 있어요. 이렇게 본품이 있고 80파이 영통 3개, 75파이와 80파이를 연결을 할 수 있는 레듀사가 지금 기본 구성품으로 들어있고 제 글귀가 있고요. 이 집게는 아마 기본 구성품에 지금 포함이 되어 있진 않을 거예요. 이런 식으로 이렇게 파빌라라고 되어 있고. 귀엽네. 그 너가 절로 나가. 미미야, 잠깐만 좀 가봐. 나 사람들한테 설명 좀 해주게. 아 그래? 여러분들이 좋아하는 저희 채널 안주인 미미님은 잠깐 애기 제어로 가고, 제가 이제 파빌라 이그니스 F01이라는 모델이에요. 앞에 불보비 창이 이렇게 있고
이렇게 나오는 구조입니다. 그 구멍들이 다 나와 있잖아요. 이게 얘가 이제 이중 연소가 되는 난로예요. 오랫동안 쟤를 태울 수가 있죠. 이렇게 에어 커튼이 들어있고 재받침대가 있어서 얘를 이제 들고 빼고 하는 그런 수고스러움이 하나도 없어요. 그래서 이렇게 재받침대가 있으면 굉장히 편하고, 도 다 이렇게 파빌라라고 이렇게 다 이제 로고가 다 이제 들어가 있네. 아, 잘 나가네. 야, 민미야. 왜? 아니, 그 손을. 아니, 무슨 아니 이거. 무슨 대단한 뭐 큰일 났다고 무슨 그렇게 놀래고 있어. 아유, 이거 장갑 끼고 만지라니까. 그거 지문 남는다고. 이해가 안 가. 기다려봐. 우리 아킴이 잠들었어요. 너무 힘들어요. 난로를 이렇게 만지지도 못하게 하는 거야. 연결하면 되는 거야? 장갑 끼라고. 그렇게까지 하는 거야? 아니, 장갑 안 끼면 안 된다니까 진짜. 나 어딨지? 이거를 애초부터 80파이를 끼는 게 아니라 레드사를 끼고 이렇게 연결을 해야겠다. 그렇게 해도 되는 거야? 아, 당연하지. 레드사? 레드사. 되게 이쁘다 이거 집게. 근데 올 스테인레스 찌개야. 레드사를 하나 이렇게 올려놓고 여기 이렇게 끼는 거라고. 이렇게. 근데 여기가 뜨잖아. 아니, 여기에 고정이 되면 안 뜬다고, 미미야. 이게 바로 꺾여도 되는 거야? 어차피 이거는 내가 강제 배기를 할 거라서. 그놈의 강제백이는 알았으니까. 이를 이제 살짝 좀 이제 구멍에 맞춰. 아니, 이게 대지면은 괜찮아진다니까. 여기 딱 맞춰서 레드사를 끼면 이게 고정을 하면 되잖아, 이렇게 위로. 그지? 됐지? 됐어? 쑥 들어가? 이게 근데 훨씬 안정적이긴 하다. 이게 안정적이긴 하지. 오케이, 이렇게. 이것만 이렇게 들고 얘를? 있어. 그렇게. 이게 잡아 찍으면 되는 거 아니야? 내가 이걸 당길게. 지금 고정 됐잖아, 이렇게. 딱 됐지? 뭘 사? 어? 뭘 사? 뭐가? 뭘 샀냐고? 어? 뭘 샀냐고? 강제 배기. 강제백은 사야지. 새로 샀다고. 그거 샀다고. 강제백 그때 산다 했잖아. 50만 원짜리. 산다 그랬잖아. 응. 그러니까 그 10만 원짜리. 그거 중고 맞아? 그게 무슨 중고야? 포장을 되게 잘 해놓으셨네. 와. 장난하나 진짜. 왜? 얼만데 이거? 어? 얼만데? 이게 10만 원이야? 이거? 이거 40만 원. 진짜? 어. 진짜로? 어. 무슨 강제백 40만 원짜리 사? 원래 강제 배기가 40만 원이야. 이게 40만 원이라고? 중고로 10만 원짜리 산다며. 아니, 중고로 10만 원짜리가 어딨어. 그냥 너가 안 사주니까 그냥 산 거지. 아니 난 네가 10만 원짜리 중고 산다길래 하는 거지. 돈이 어디서 샀어? 돈이야 있지. 무슨 카드로 샀는데? 무슨 카드 샀어? 이거? 응. 여보 거. 내 거? 나한테 돈 이거 안 왔는데? 카드? 그 문자. 어? 문자 내가 지웠지. 진짜? 진짜로? 너 뭐해? 너 방금 나 때리려 그랬지? 머리 때려. 잠깐만. 아니야. 무슨 카드로 샀냐고? 너 꼭 그냥 카드 지갑에 있는 거 아무거나. 자기야 지금 40만 원짜리 살 그게 형편이 아니야 우리가. 아니 근데 이거 너가 이거 날로 하자며. 아니 네가 한다고 해서 그냥 하라고 했던 거지. 강제배기도 네가 해야 된다 그래가지고 당근에서 10만 원이라길래 한 거지. 다시 팔까? 팔아. 팔아. 취소해 그냥. 강제배기 어떻게 해? 그 연통 올려. 뭔 강제배기야. 뭐 강제배기야 얼어지고 연통 올려. 이게 기억자를 이렇게 꺾이면 이게 역화가 돼. 자기야. 근데 나 이래서 나 진짜 이래서 장박이 싫은 거야. 자꾸 돈 써가지고. 왜 장박만 하면 자꾸 돈을 쓰려고 그래. 그냥 이제 집에 있는 걸로 이제 하자니까. 무슨 뭐 한다고. 야 봐봐 너 지금 너 트레일러 산지 얼마나 됐어? 알았어 미미 알았어. 그리고 근데 지금 우리 지금 촬영하잖아. 미안 잠깐. 이거를 여러분들 오해하지 마세요. 미미님 지금 화난 거 아니에요? 진짜 산 거야? 진짜 산 거야? 그러면 협찬 받았을까 봐? 이거 잠깐만 들어줄래? 잠깐만. 애기 깨기 전에 빨리 찍자며. 이렇게 해가지고. 근데 내가 이것만 샀으면 내가 너한테 말을 안 한다니까? 이것까지 해가지고 하면은 나 내년부터 장박 안 해 그러면. 알았어.
이게 테이블이 있어서 너무 다행이다, 그렇지? 기분 풀어. 협찬이야, 협찬. 훔치지 마. 뻥이야, 미안해. 진짜. 정신 승리하라고 협찬이라고 생각하고. 너 지금, 이거 지금 돈 주고 사고 다 했잖아. 이렇게 해서 이거 문제 생기잖아? 너 알아서 해. 문제가 왜 생겨? 혹시라도 사용법 몰라가지고 안으로 연기 막 들어온다거나. 이건 얼만데? 얘가 한 아니, 그쵸? 37만 아니 원? 언제 산 거야 이거를 또? 핸드폰 비밀번호를 내가 다시 바꿔놔야겠다. 아니 근데 아니 내가 아니 오해한 얘가 다른 분들이 다 왜? 40만 원 썼는데 왜 화를 내고 왜 그러냐고 하실 거야. 이것만 썼으면 내가 말을 안 해. 이것도 썼으니까 문제라는 거. 이것도 썼으니까. 어디가? 김미야. 어? 어디가? 아, 나 물 좀 먹으러. 물 좀 먹으러? 너 혼자 할 수 있지? 어? 너 혼자 할 수 있지? 여보야, 우리 유튜브 찍고 있어서. 아 이제 혼자 하고 있어봐. 이렇게 소장 설치를 하고. 자기야, 이렇게 하면 딱 맞는 거지? 근데 너무 불안하다. 밑에가 테이블이. 아, 테이블? 응. 이렇게 하면 되잖아. 연기가 일로 가는 거야. 얘들아, 아빠 어딨어? 아빠 어딨어? 슈파님 좀 빌리겠습니다. 네네. 마음껏 쓰세요. 네, 잠시만요. 저걸 지금 전기를 연결을 못 하겠어가지고. 아, 전기를? 예. 저 어떻게 연결한 것 좀 한번 봐주세요. 알겠습니다. 혼나가지고 지금 저 에어로제 강제배기 몰래 샀거든요. 아, 진짜로요? 네. 연통 달굴 일도 없고. 그렇죠. 안녕하세요, 여러분. 꽃보다 패밀리의 슈파님입니다. 안녕하세요. 안녕하세요. 슈퍼입니다. 반갑습니다. 반갑습니다. 바로 옆집이셔가지고 이웃이죠, 이웃. 이웃이에요. 그래서 오늘 또 놀러 오셔가지고 네. 이거 에어로제 타는 거 제가 못해가지고 지금 잠깐 도움 좀 청하러 왔어요. 나 한번 봐볼게요. 네네. 미미야, 슈파님 왔어. 안녕하세요. 화나셨다고? 그니까요. 저 지금 말 안 하고 있잖아요. 빨리빨리 하고 가겠습니다. 이게 지금 전기를 어떻게 해야 되는지를 이렇게 길게 안 뽑고 이렇게 해도 상관은 없는 거예요? 아, 상관없어요. 저도 이렇게 했어요. 아, 이렇게? 네, 근데 이제 여기다가 연통을 올리는 게 네. 나중에 강제가 만약에 혹시나 전기가 나갔을 때 연통 타라고 하는데 지금 어차피 꺾어서 들어와가지고 네네. 어차피 못 할 것 같아요. 그러니까 얘는 전기가 절대 떨어지지 않게끔 해놓으시는 게 제일 좋을 것 같아요. 된다. 돼요? 돼. 되는 거죠. 얘는 안에다 넣어놓고 이 안에서 배기를 조절하면 돼요. 지금은 제일 세게 한 건데 보통 제일 세게 해야지 장작 많이 먹고 따뜻합니다. 저는 가장 세게 하는데 네. 이거 배기가 쌤 어찌됐든 빨리 타니까 네네. 한번 넣어보시고 조금씩 조절하면서 맞춰가면 돼요. 괜찮으면 한번 해보시죠. 잘 되는지. 지금요? 아니 뭐, 지금 시험 한번 해볼까? 아직 지금 저 안에를 못 들어가요. 아 그래요? 아직 안에를 못 들어가요. 하나 물려놓으세요. 이 파워뱅크 그냥 계속 충전되게. chen 충전되게. 네, 계속 충전되게 얘는 그냥 충전하면서 계속 쓸 수 있게끔. 네. 그리고 얘는 여기다 물리는 게 맞고. 감사합니다. 아닙니다. 슈파님 감사합니다. 또 필요하시면 저희 바로 옆집이어서 네. 지금 그래 쫓겨나면 오세요. 이제 뭔가 지금 기대가 지금 이거 난로 안 돼도 될 것 같아요. 저 여기 열기가 지금 장난이 아니에요. 아 그래요? 열기가 장난이 아니라. 지금 가봐야 될 것 같아요. 많이 겪어보신 거 아니에요? 아 저희는 괜찮습니다. 아 그래요? 알아요? 아 이거 사서 혼난 거예요? 네. 아 저는 이거 설치 못한다고 혼난다고 그래가지고 아니라고 했는데 저도 많이 혼납니다. 설치는 진짜. 어찌됐건 했는데 이것도 네. 거의 미미가 있어요. 감사합니다, 슈파님. 이거 설치 잘 아니, 하셨는데요? 제가 이거 네. 점검 좀 받으려고. 왜냐면은 안전에 직결되잖아요. 아 무조건이죠. 그래서 저희는 이거 처음 해보는 거니까 네. 미미가 슈파님한테 그래도 보여주고 검사 맡으라고. 네, 네, 잘하셨습니다. 어쩔 수 없어요. 네, 네. 왜 잠깐 슈퍼님 왜 안 보내? 왜 못 가게 하실래? 못 가게 하는 거야? 갈게요. 슈파님 이따 네. 또 보세요. 예, 알겠습니다. 감사합니다. 네. 저희 채널에 출연해주셔서 너무 감사합니다. 아닙니다. 티니위 화이팅! 화이팅 화이팅. 예. 꽃보다 패밀리 화이팅. 화이팅! 구독과 좋아요 부탁드립니다. 꽃보다 패밀리. 뭐야 이거 바람? 바람 뭐야? 이게 지금 이게 그거야. 뭐라고? 사람 화딱지 나게 하는 거? 이게 바람 나오지 여기. 이게 보면은 여기에 지금 이렇게 보면 이게 여기가 지금 날아가잖아. 이렇게 여기에 지금 바람이 불어가지고 이 화목난로에 연기가 이렇게 밖으로 빠지는 거지.
나중에 얘는 연기 빠지고 여보는 옥수수 털리고. 너무 고마워. 왜? 슈파님 앞에서 내 자존심을 지켜줘서 뭔 자존심? 한마디도 안 했잖아. 아까 보셨죠? 주먹 올라가는 거. 내가 언제 주먹 올라갔어? 아까 해라 했잖아. 머리 때리려 그랬잖아. 일단 저거를 한번 난로를 켜볼까? 지금? 어. 이게 끝이야 그러면? 이게 끝이야. 아 그래? 쉽네. 이 상태로 끝인 거야. 연통이. 연도 됐어. 엄청 맨날 팔 거 얘기하면서 우리 집에 지금 그냥 나를 팔아 나를. 안 돼. 날 팔라고. 안 돼. 내가 날 팔고 그냥 이거 다 사. 안 돼. 미안해. 잘못했어. 한 박스 놔둘까? 아니, 이 두 박스가 여기에 다 안 들어갈 것 같아. 박스 옆에 놔둬. 썸네일은 근데 맞아요. 이렇게 가자고, 썸네일. 한 대 맞아요 형님. 여보야, 근데 이거 왜? 손 제발 이거 장갑 좀 끼고 만져. 한 대 맞은 거야 다행인 줄 알아 자기야. 그 손으로. 여보야, 이거 안 잠겨. 마음에 들어? 괜찮아 좋지. 그냥 자기 쓰레기 좀 잘 버렸으면 좋겠다. 그럼 데리고 올게. 아니 근데 처음에 조금 넣는 건 아 그래요? 조금만 넣고 아 그리고 첫 제일 세게 켜놓고 제일 세게 파이어 라이터. 위로 빨리지 연기가. 그러네. 빨려 나가는 거 봐. 오. 나 어. 제일 좋은 게 뭔지 알아? 뭐? 지금 토치로 이짓 안 해서 너무 좋아. 이게 우와. 이게 강제배기의 그 오. 매력이라고. 파워뱅크를 또 전기로 연결해놨잖아, 그지? 코팸 텐트를 보고 저걸로 산 거야. 그래, 그러니까 이걸 알았지. 몰랐어요. 원래 우리 이제 난로를 설치를 했는데 슈파님이 이제 이거 잘하고 있나 궁금해가지고 이제 오셨어요. 그래가지고 불안해서 우리끼리 하는 거 어. 불안해가지고. 슈파님이 있을 때 이제 저희가 이제 난로에다 불을 켰거든요. 해야지 우리끼리 하다가 또 이제 이거 사고나. 큰일 나. 처음 하는 거 위험해. 감사합니다 슈파님. 아니 아닙니다. 그렇게 걱정이 되셨어요? 아니. 불 붙이는 것도 한번 보고 싶었어. 어떤 아, 느낌일까? 어떤 느낌일까? 네. 와 지금 저희가 밤이 돼가지고 이제 화목난로를 틀었는데 너무 덥다. 더워. 불 꺼트려야 될 것 같아. 그러니까 너무 더워. 파빌라사의 이그니스 F01이라는 화목난로를 설치를 했고 통을 올리지 않고 강제배기를 제가 이제 구매를 해가지고 설치를 했는데 처음에 뭐라 그랬잖아요. 해놓으니까 완전 좋아요. 성공적으로 이제 화목난로를 설치를 완료를 했고 이그니스 F02 같은 경우는 스테인레스 서스 304로 만들어져 있고 오박스 세라믹 내열유리라 그래가지고 저 앞에 불고기 창이 불변형이 거의 0에 가깝게 내구성이 좋대. 엄청 심혈을 기울여서 만드는 그 화목난로래요. 너무 좋은 거는 파빌라 이그니스 F01이 저희 미미마트에서 이제 판매를 시작을 이제 하기로 해가지고 저희가 이제 장박지에다가 세팅할 겸 가지고 나왔거든요. 이거지. 여기 이렇게 안에 보시면은요 동그라미로 이중연소 되는 게 있어요. 이제 이 이중연소가 되면서 젤을 정말 적게 남기는 거죠. 슈파님 아니었으면 저희가 이제 이거를 설치하는데 좀 어려움을 겪었을 거예요. 그래서 오늘 도움을 주신 우리 꽃보다 패밀리 슈파님 너무너무 감사드리고요. 너무 감사드려요. 진짜. 막 노지 캠핑이라든가 좀 간단한 캠핑을 즐기는 타입이다 보니까 이렇게 장박 세팅에다가 이게 심혈을 기울인 게 이번에 처음이거든요. 그래서 이번에 이제 화목난로도 좀 심혈을 기울여서 이제 저희가 들여왔고 되게 만족. 어때? 맞아. 나 너무 만족스러워. 미미님이 지금 너무 만족해가지고 지금 제가 좀 뿌듯하거든요. 저게 필요하다면 얘기를 했으면 됐는데 나 몰래 한 게 좀 화가 나긴 아니 했지만 얘기했잖아. 얘기했는데 네가 10만 원대 그것 때문에 그런 거 아니야? 돈 때문에 그런 거잖아. 다 사람은 자기야 다 돈이야. 이 파빌라 이그니스 F01 같은 경우는요 안에가 이중연소로 돼 있어가지고 재가 덜 남아요. 저희가 요번에 사용하기에는 정말 따뜻한 겨울을 맞아. 보낼 수 있을 것 같은. 언뜻에 만족스러워 이러고. 제 장박의 꽃은 그거예요. 이 화목난로. 어떻게 보면 자기야 어. 우리가 그때 여보가 또 나 몰래 샀던 그 엑스스토버 있잖아. 어. 내가 이것 때문에 화목난로에 좀 안 좋은 그게 있지. 어. 근데 어떻게 보면 우리도 화목난로에 초보야. 왜냐면 우리 화목난로를 써도 그냥
가끔 간헐적으로 썼지 그렇게 맞아, 매일매일 맞아. 자주 쓰진 않았단 말이지. 맞아. 근데 이제 저희처럼 초보이신 분들도 오늘 이제 보셨잖아요 영상을. 저희처럼 초보이신 분들도 이렇게 설치를 해서 이렇게 잘 쓸 수가 있어요. 저희가 이거를 이제 시화를 해보니까 이게 그 원래 연통에 이렇게 이제 막 토치질을 먼저 하잖아요. 근데 이 강제배기를 해놓으니까 그거를 할 필요는 없어요. 하지만 이제 이 강제배기에 또 이제 장점이 그런 거지만 단점은 이제 이 전기가 공급이 안 될 시에는 역화가 돼서 오히려 그치. 더 큰일 날 수가 있는 상황이 될 수도 있다. 그런 위험성이 있다. 라는 그런 거는 항상 조심하셔야 되고. 강제배기를 써보시지 않았던 분들이나 화목난로를 처음 쓰시는 분들도 저희 이 영상을 보시면은 충분히 이해하고 습득하셔서 하실 거라고 저는 생각해요. 저도 이제 슈파님한테 도움을 받아가지고 강제배기 전선 연결을 했는데 제가 원체 저런 걸 잘 못해요. 그리고 사실 슈파님 출연시키고 싶어가지고 제가 일부러 모신 거예요. 뻥치지 마. 네, 뻥이에요. 슈파님은 약간 좀 가제트 같은 느낌이 있잖아. 아, 너무 잘하시니까. 너무 모든 이런 걸 다 거에, 잘하니까 저희보다 이런 거에. 훨씬 더 캠핑을 많이 해보셨고 그치. 저희도 캠핑을 적게 하지는 않았지만 오늘 캠핑한 스타일이 그냥 노지 스타일에 우리는 어. 그냥 주먹구고 그냥 우리는 정말 그냥 캠핑 이거였고 특히나 슈파님은 이제 이런 장비를 되게 잘 만지시잖아. 맞아. 이런 게 이제 신뢰가 있는 거지. 그쵸. 근데 그래서 그래도 우리도 잘해. 우리도 잘하지. 이번 겨울이 너무너무 기대되는 게 저희의 이 캔비 3베이 맞아. 에어 텐트에 그 다음에 지금 장박 세팅을 거의 완료를 했어요. 그래서 이렇게 화목난로를 이제 또 세팅하는 게 마지막이었으니까 이제 저희의 이제 제대로 된 장박 라이프를 이제 보여드리도록 하겠습니다. 랜선 집들이 기대해주세요. 미미님이 심혈을 너무 기울여가지고 아이 우리 또 심혈을 기울여. 그냥 솔직히 힘이 원래 기울였잖아. 우리 그랬어. 그 결론은 나 잘했어? 아 잘했지. 근데 할부는 자기가 갚아. 할부로 안 했어. 그러면 일시불로 했다고? 어. 미쳤나 봐. 그러니까 할부로 해야지. 10만 원 이상 들어가면 내가 할부로 하라고 했잖아, 자기야. 그러니까 이게 뭐라 그러냐면 이게 저희 집은 제게 카드가 아, 50만 원이 긁으면은 그게 안 긁혀져요. 근데 제가 30만 원을 이미 쓴 상태여가지고 저게 결제가 안 되는 거예요. 그래서 제가 미미님이 자고 있을 때 미미님 카드로 결제를 해가지고 바로 알림이 오잖아요. 그럼 그 문자를 제가 삭제를 했거든요. 뭘 그걸 또 일일이 설명을 해. 뭘 잘했다고. 남편분들 참고하시라고요. 선 조치 후보고. 별아. 선 조치 후보고. 별아, 귀 막아. 듣지 마. 아무튼 여러분 저희 오늘의 이 파빌라 화목난로의 강제배기를 이용한 장박 화목난로 세팅 봐주셔서 너무 감사합니다. 아유. 뭐 무서워. 그리고 저희의 영상 항상 봐주셔서 너무너무 감사하고요. 저희는 또 다음 재밌는 영상에서 만나도록 하겠습니다. 아기가 있으니까 촬영이 쉽지는 않아요. 그래서 낮에 이제 설치를 하고 저녁에 시화를 하기 위해서 이제 저희가 이제 촬영을 한 겁니다. 그러면은 저희는 다음 영상에서 만나요. 바이바이. 바이바이. 근데 우리 오늘 어. 난로 연통에 구멍을 많이 못 꼈네. 요번에 이거 강제배기는 구멍에 연통을 많이 안 끼네. 근데 또 강제로 구멍에 껴야지 이거를 이렇게. 아, 네, 얘는 약간 좀 어. 저거네. 얘는 좀 상남자 같은 상남자 스타일이지. 스타일이네. 강제로 그냥 팍 껴가지고 그냥 어. 강제로 그냥 확 해버리네. 아니 강제로 배기 해버린다고. 강제로 배기 해버린다고? 아니 강제 배기 해버린다. 넌 연통이나 올려가서. 이대로 버리면 돼. 깨끗하게 잘 나오네. 그냥 이대로 버리면 돼. 그 깨끗하게 잘 나오네. 밑에 막 안 떨어지네. 그러게. 이렇게. 오, 되게 편하다 이거. 그니까. 우리 화목난로 많이 써봤는데 이건 되게 편하고. 그니까 원래 맨날 쟤 떨릴 때 쟤 날려다니잖아. 어.